안녕하세요. 오늘은 친구 생일이어서 몰카하려고 실시간 켰습니다. 그래서 작전은 친구 생일인데 모르는 척이랑 제 친구 댓글이 안 보이는 것처럼 무시할 거예요. 친구가 오해하지 않았음 하네요. 아, 감사드려요. 그 친구 이름이 연아입니다. 이제 곧 들어올 것 같네요. 저는 다 끝냈는데 또 숙제가 나오겠죠. 힝. 연아야 안녕. 무슨 댓글? 난 못 봤는데? 새침한 척, 시크한 척. 엥? 아니 저분은 뭐야. 걔 다 틀어지겠네. 아 그냥 차단할까? 아 아니야 진짜. 아 연아야 못 봤어. 미안해. 근데 내 실시간에는 왜 온 거야? 응? 무슨 날인데? 내가 요즘 바빠서 모르면 얼른 말하고 가줄래? 아, 니값 제대로 하시네요. 연아야 미안. 몰카하는데 들켰어. 기분 나빴으면 미안. 근데 몰카 실패한 거 진짜 아쉽다. 응, 도와주신 분들이랑 눈치 천다님 감사드리고 이만 실시간 끌게요.